హరిహరి బ్రహ్మాండమా మద్దులు మానేట్లు మానేటి గడ్డ బాయిలు దొరికిన బంగారము ఊరికొచ్చిన అయ్యల్ల చిత్రమే చేసింది కొడుకో ఓయమ్మలారా చిక్కులో ఉంటివి కదరా సిగ్గు తప్పినోడా పిల్లలుండే కదరా పెందెట్ల చేస్తావు కొడకా కోటి కొబ్బరికాయలు కొడుదు కొడుకో అడగడుగు గండాలు అప్పుల తంటాలు పంట నీటి పాలాయే ఉరితాడు కట్టిండు అప్పుడే తెలిసిండు యాదిలో వచ్చిండు బాబు చావుకు ముడిపాడిందో కోడలు కోడి కూర వండిందమ్మో కొడుకు కోటలు తెచ్చిండమ్మో గులక మంచానికి తెలుసుకునుల్లో అయ్యో అవ్వలారా కల్లారా బాబు అభౌషుభం తెలియని వాడు మంచ కట్టి తిరుగుతున్నాడు మరమన్న వండిందుల్లో డప్పులు ఎదురు చూసనే బాపు తల్లి కోడోల చూసినవే బాపు గలవల్ల నుండి కాసినవే కాపు బిడ్డకు ఎల్ల కష్టం వచ్చిందే బాపు ఏము చేతునో ఏమోనో జర చెప్పవే నాయనా అయ్యో ఏడు కొండలెంకాటేశ ఓయమ్మ నేను ఏడు కొండలెక్కాలేనో అసలు ఎక్కడుందు చెప్పు దేవా మతి మరుపు పాడుగాను మట్టుకు నేను పోతా విమల వడకు పోయి వస్తానో ఈ కట్టం తెల్లారునో మేడారం పోయి వస్తానో కొడకంటే నీకెంత పావురం ఉండే బాపు మొత్త పంచరీకు కొని తెచ్చినారు నల్లి బొక్క జుర్రు వండి పెట్టినారు ఓ శమ్మకు బలిచ్చే మేకపోతోల మేపుతున్నారు ఓ దేవా నందనా ఊరికి ఉత్తరానా ఏం తేను పోయిండుల్లో ఏము తేను పోయిండుల్లో అంతు చిక్కని గుట్టు అంట ఆ దేవుడేము రాసినాడో ఉరివి పెట్ట కొడుకే నిన్ను కుక్క కూడా ఒప్పుకోలే కరెంటు బుగ్గ ఆపినాదే ఈ చిత్రం తెలిసేటట్టు చెరులారా చూసుకోండి ఈ గంటవు ఎట్లా తెల్లారునో అయ్యో బాబు ఓ బాబు